ఉన్నారు మీ ఇంటి ముందు. అసలు ఏం జరిగింది చెప్తారా కొంచెం? ఏం చెప్పేదిరా అయ్యా, నాకున్నా ఒకే ఒక తోడు లేకుండా చేశాడు రా అయ్యా. అన్నా చెప్పన్నా. ఒరే నీ అబ్బ ఎక్కడున్నావురా? అన్న ఆఫీస్కి రెడీ అవుతున్నా. అరే అర్జెంటుగా కూకట్పల్లి వచ్చే, మనకి అదిరిపోయే న్యూస్ ఒకటి దొరికింది, ప్రమోషన్ పక్కా. అవునా, వెంటనే వస్తున్నా అన్న. వచ్చావా? రే కెమెరా లేదు, మైక్ లేదు, ఒత్త చేతులతో ఒప్పుకుంటూ వచ్చావా? అర్జెంట్గా వచ్చేమన్నావు కదన్నా, అందుకే ఇలా వచ్చేసా. ఆయన ఏముందన్నా, మొబైల్లో షూట్ చేసేద్దాంలే. మరి రికార్డరా? రికార్డర్ ఉందిగా. సూపర్ రా, మైండ్ బ్లోయింగ్, ఫ్యాంటాస్టిక్. పద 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 పద. సార్ కూర్చోండి కూర్చొని మేము వస్తే. సార్ చెప్పండి సార్, అసలు మీ బాధకు కారణం ఎవరు? కారణాలు కారపోతులు ఏం లేవురా అయ్యా, చనిపోయింది అంతే. సార్ చెప్పండి సార్, అసలు ఇంతకీ చనిపోయింది ఎవరు? అది నా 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 రే జూమ్లో పెట్టు. ఓకేనా. అది నా అదే ఎవరు? మీ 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 ఎవరు ఎవరు ఎవరు? అది నా అన్నా తొందర చెప్పమని అన్న, అవతల ఆఫీస్ టైం అవుతుంది. అన్నా, కావాలంటే ఒక ఫోన్ ఇప్పిస్తా, తొందర చెప్ప. నా నా నా